Good morning, students. My name is M. Sneha Bindu, PGT Maths, KGPU Ponnada, Srikakulam District. Let us start our topic. If z is not equals to 0, find rz plus R z bar. मन की आर्गुमेंट z प्लस आर्गुमेंट z बार अंटे मन को ऑलरेडी ओक फार्मूला चेप्पुकुन्नाम आर्ग z इक्वल्स टू माइनस आर्गुमेंट z बार इफ थीटा अन्नदी नॉट सॉरी If theta is not equals to pi अयिते मनकि arg z अन्नदि minus argument z bar अंटे arg z plus argument z bar equals to एमवुतुंदि 0 अवुतुंदि इदि एला अवुतुंदंटे let us take an example z equals to x plus iy अप्पुडु argument z bar एमवुतुंदि x minus iy arg z एमवुतुंदि tan inverse y by x ఎందుకు అంటే x greater than 0 y కూడా greater than 0 ఇక్కడ ఆర్గ్యుమెంట్ z బార్ ఏమవుతుంది minus theta అవుతుంది ఎందుకంటే x greater than 0 y less than 0 అంటే minus tan inverse y by x అవుతుంది ఈ రెండు యాడ్ చేస్తే ఏమవుతుంది argz plus argz బార్ equals to tan inverse y by x minus tan inverse y by x ఏమొంది 0 సో ఇలా ఎక్స్‌ప్లెయిన్ చేయొచ్చు ఇఫ్ తీటా ఈక్వల్స్ నాట్ ఈక్వల్స్ టు పై అయినప్పుడు ఒకవేళ తీటా ఈక్వల్స్ టు పై అయ్యింది అనుకోండి ఇఫ్ తీటా ఈక్వల్స్ టు పై అయితే అప్పుడు ఏం చేస్తాం అప్పుడు tan ఇన్వర్స్ ఆర్గ్యుమెంట్ z ఏమవాలి tan ఇన్వర్స్ y by x ఏమవాలది 0 అవ్వాలి అప్పుడే tan θ వాల్యూ ఏమవుతుంది పై అవుతుంది సో ఆర్గ్యుమెంట్ z బార్ కూడా ఏమవుతుంది tan inverse of 0 tan inverse of 0 ante enti pi value ikkada manam tan inverse of 0 ante 0 aina teeskovachu but manam theta value anadi pi anukunnamu and maximum value manaki argument lo theta anadi lies between minus pi comma pi so anduku manam ikkada maximum value manaku pi avutundi kabatti pi na teeskuntam alage argument of z bar kuda minus y by x avutundi kada దానికి కూడా ఏంటి tan ఇన్వర్స్ ఆఫ్ పై అవ్వాలంటే ఏమ అవ్వాలి 0 అవ్వాలి అంటే ఇది కూడా పై అవుతుంది ఈ రెండు యాడ్ చేస్తే ఏమవుతుంది ఆర్గ్యుమెంట్ z ప్లస్ ఆర్గ్యుమెంట్ z బార్ ఈక్వల్స్ టు పై ప్లస్ పై దట్ ఈక్వల్స్ టు 2 పై ఇక్కడ ఇంకేం లేదు మనం మాక్సిమం వాల్యూ తీసుకోవాలి లైస్ బిట్వీన్ మైనస్ పై అండ్ పై కదా మాక్సిమం వాల్యూ తీసుకోవాలి అంటే ఇక్కడ మనకి y 0 అవుతుంది ఇక్కడ y 0 అవుతుంది ఇమేజినరీ పార్ట్ అనేది ఉండదు सो पै वस्तु रेकी आर्ग्युमेंट अभी टू पै अ argument of z1 z2 important sum is already we know that argument of z1 into z2 equals to argument of z1 plus argument of z2 మనం ఫార్ములాస్ లో నేర్చుకున్నాం ఆర్గ్యుమెంట్ ఆఫ్ z1 ఇంటూ z2 ఈక్వల్స్ టు ఆర్గ్యుమెంట్ ఆఫ్ z1 ప్లస్ ఆర్గ్యుమెంట్ ఆఫ్ z2
इप्पुडु आर्ग्युमेंट आफ् जेड वन फाइंड आउट चेद्दाम. आर्ग्युमेंट आफ् जेड वन अंटे इक्कड एंटुंदी ओनली एक्स वाल्यू मात्रमे उंदी, जेड वाई वाल्यू लेदु. अंटे एक्स वाल्यू इक्कड एमुंदी ग्रेटर दैन लेस दैन जीरो उंदी. लेस दैन जीरो अंटे मनकि पाई माइनस टैन इनवर्स वाई बाय एक्स दैट ईक्वल्स टू पाई माइनस टैन इनवर्स वाई बाय एक्स अंटे टैन इनवर्स वाई वाल्यू जीरो बाय वन. सो इदि टैन इनवर्स जीरो अंटे एंटी, टैन इनवर्स जीरो वाल्यू जीरो. सो पाई माइनस जीरो ईक्वल्स टू पाई. आर्ग्युमेंट ऑफ जेड टू, आर्ग्युमेंट ऑफ जेड टू लोनी एक्स वाल्यू लेदु ओनली इमेजिनरी वाल्यू उंदी, अदि कूडा वाई लेस देन जीरो. सो अंटे माइनस टैन इनवर्स वाई बाय एक्स दैट ईक्वल्स टू माइनस टैन इनवर्स वाई वाल्यू एंत वन बाय एक्स वाल्यू जीरो अंटे माइनस टैन इनवर्स माइनस टैन इनवर्स वन वाल्यू अंटे पाई बाय टू माइनस पाई बाय टू. इप्पुडु आर्ग्युमेंट ऑफ टैन इनवर्स आर्ग्युमेंट ऑफ जेड वन इंटू जेड टू ईक्वल्स टू आर्ग्युमेंट ऑफ जेड वन प्लस आर्ग्युमेंट ऑफ जेड टू. टैन इनवर्स इनफिनिटी वाल्यू अन्नदी पाई बाय टू अवुतुंदी. सो टैन इनवर्स आर्ग्युमेंट ऑफ जेड वन वाल्यू एंत वच्चिंदी मनकि पाई प्लस आर्ग्युमेंट ऑफ जेड टू वाल्यू माइनस पाई बाय टू. सो पाई माइनस पाई बाय टू, पाई माइनस पाई बाय टू अंटे पाई बाय टू. सो आर्ग ऑफ जेड वन इंटू जेड टू वाल्यू एम वच्चिंदि पाई बाय टू. फोर्थ लो फर्स्ट वन, इफ कॉस टू अल्फा प्लस आई साइन टू अल्फा cos 2 beta plus I sin 2 beta equals to cos theta plus I sin theta. Then find the value of theta. మనకి ఒక ఫార్ములా ఉంది, సిస్ ఆల్ఫా ఇంటూ సిస్ బీటా ఈక్వల్స్ టు సిస్ ఆల్ఫా ప్లస్ బీటా. సో ఇది ఆ ఫార్మేట్లో ఉంది కదా. ఫస్ట్ వీ హ్యావ్ టు ప్రూవ్ దట్ కాస్ టూ ఆల్ఫా ప్లస్ ఐ సైన్ టూ ఆల్ఫా ఇంటూ కాస్ టూ బీటా ప్లస్ ఐ సైన్ టూ బీటా ఈక్వల్స్ టు cos theta plus I sin theta. దీన్ని ఎలా రాయొచ్చు, cos 2 alpha plus I sin 2 alpha ని sis 2 alpha గా రాయొచ్చు, ఇంటూ cos 2 beta plus I sin 2 beta ని sis 2 beta గా రాస్తాం. దట్ ఈక్వల్స్ టు cos theta plus I sin theta అంటే sis theta. cos 2 alpha ఇంటూ cos 2 beta అనేది ఈ ఫార్ములా ఉంది. సో దాన్ని ఎలా రాసుకోవచ్చు, సారీ sis 2 alpha plus 2 beta ఈక్వల్స్ టు సిస్ థీటా. రెండు వైపుల బోత్ సైడ్స్ ఏమో సిస్ని తీసేస్తే టూ ఆల్ఫా ప్లస్ టూ బీటా ఈక్వల్స్ టు థీటా. దట్ ఇంప్లైస్ థీటా ఈక్వల్స్ టు టూ ఇంటూ ఆల్ఫా ప్లస్ బీటా. జెడ్ టూ బై జెడ్ వన్, జెడ్ వన్ ఈజ్ నాట్ ఈక్వల్స్ టు జీరో, is an imaginary number. Then find the value of modulus 2z1 plus z2 by 2z1 minus z2.
Z2 by Z1 అన్నది ఇమేజినరీ నంబర్ అన్నాడు అండ్ Z1 అన్నది నాట్ ఈక్వల్స్ టు 0 అని మనకి వడిచాడు. సో ఫస్ట్ వి హావ్ టు టేక్ దిస్ 2Z1 ప్లస్ Z2 బై 2Z1 మైనస్ Z2 మాడ్యులస్ ఈక్వల్స్ టు Z1 తోటి న్యూమరేటర్ ని డినామినేటర్ ని డివైడ్ చేస్తున్నాను. సో 2Z1 తో డివైడ్ చేస్తున్నాం కాబట్టి ఇక్కడ Z1 పోతుంది 2 ప్లస్ Z2 బై Z1 బై ఇక్కడ కూడా Z1 పోతుంది 2 మైనస్ Z2 బై Z1. Z2 బై Z1 అన్నది ఏమన్నాడు? ఇమేజినరీ నంబర్ అన్నారు. సో మనం దాన్ని IY కింద కన్వర్ట్ చేసుకుందాం. 2 ప్లస్ IY కింద రాసుకుంటున్నాను ఇమేజినరీ నంబర్ కాబట్టి 2 మైనస్ IY మాడ్యులస్. మాడ్యులస్ అంటే ఏంటి? మాడ్యులస్ ఎక్స్ ప్లస్ IY అంటే ఏంటి? రూట్ ఓవర్ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్. సో ఇక్కడ మాడ్యులస్ 2 ప్లస్ IY అంటే ఏంటి? రూట్ ఓవర్ 2² ప్లస్ వై స్క్వేర్ బై రూట్ ఓవర్ ఇది కూడా అంతే కదా 2² ప్లస్ వై స్క్వేర్. ఏమవుతుంది? బోత్ క్యాన్సిల్ అయిపోయి 1 వస్తుంది. సో మాడ్యులస్ 2Z1 ప్లస్ Z2 బై మాడ్ 2Z1 మైనస్ Z2 వాల్యూ ఎంత వచ్చింది? 1 వచ్చింది. ప్లస్ ఐ హోల్ పవర్ 100 ఈక్వల్స్ టు 2 పవర్ 99 ఇంటూ ఏ ప్లస్ ఐబి దెన్ షో దాట్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ఈక్వల్స్ టు 4. లెట్ Z1 ఈక్వల్స్ టు √3 ప్లస్ ఐ Z2 ఈక్వల్స్ టు ఏ ప్లస్ ఐబి ఇలా అనుకుంటే ఆర్గ్యుమెంట్ మాడ్యులస్ Z1 ఏమవుతుంది? రూట్ ఓవర్ √3 హోల్ స్క్వేర్ ప్లస్ 1 స్క్వేర్ అంటే √3 ప్లస్ 1 దట్ ఈక్వల్స్ టు √4 ఈక్వల్స్ టు 2. మాడ్ Z1 ఏమైంది? 2 వచ్చింది. అలాగే మాడ్ Z2 ఏమవుతుంది? రూట్ ఓవర్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్. బోత్ సైడ్స్ మోడ్ అప్లై చేసామనుకోండి ఏమవుతుంది అప్పుడు? ఇది Z1 పవర్ 100 కదా, ఈక్వల్స్ టు 2 పవర్ 99 Z2. బోత్ సైడ్స్ మోడ్ అప్లై చేయండి. మోడ్ Z1 హోల్ పవర్ 100 ఈక్వల్స్ టు 2 పవర్ 99 మోడ్ Z2. Z1 మన వాల్యూ ఎంత వచ్చింది మాడ్యులస్ అంటే 2. 2 పవర్ 100 ఈక్వల్స్ టు 2 పవర్ 99. మాడ్ Z2 వాల్యూ ఎంత? రూట్ ఓవర్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్. 2 పవర్ 99 అండ్ 100 పోతే ఒక 2 ఉంటుంది. సో 2 ఈక్వల్స్ టు రూట్ ఓవర్ ఏ స్క్వేర్ ప్లస్ బోత్ బి స్క్వేర్. స్క్వేరింగ్ బోత్ సైడ్స్ చేసామంటే ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ఈక్వల్స్ టు 4. Given argument of Z1 bar equals to pi by 5, argument of Z2 equals to pi by 3. Argument of Z1 bar ఇచ్చాడు మనకి, argument of Z1 కావాలి మనకి. ఫార్ములా ఉంది కదా, argument Z1 ప్లస్ argument Z1 bar equals to 0 కదా, అంటే ఆర్గ్యుమెంట్ Z1 ఈక్వల్స్ టు మైనస్ ఆర్గ్యుమెంట్ Z1 బార్. మనకు ఆల్రెడీ Z1 బార్ వాల్యూ తెలుసు, ఆర్గ్యుమెంట్ ఆఫ్ Z1 బార్ పై బై 5. సో మైనస్ పై బై 5 ఆర్గ్యుమెంట్ Z1 ఎంత వచ్చింది? మైనస్ పై బై 5. ఆర్గ్యుమెంట్ Z2 తెలుసు. సో ఇప్పుడు ఈ రెండు యాడ్ చేస్తే వస్తుంది కదా, ఆర్గ్యుమెంట్ Z1 ప్లస్ ఆర్గ్యుమెంట్ Z2 ఈక్వల్స్ టు ఆర్గ్యుమెంట్ Z1 వాల్యూ మైనస్ పై బై 5 ప్లస్ ఆర్గ్యుమెంట్ Z2 వాల్యూ 5 బై 3 దట్ ఈక్వల్స్ టు 15. 5 3 - 3π ప్లస్ 5π దట్ ఈక్వల్స్ టు 2π/15. దిస్ ఇస్ ద ఆన్సర్. ఫోర్త్ వన్, ఇఫ్ Z ఈక్వల్స్ టు 1 ప్లస్ 2i బై
1 minus sin whole square. Then find argument set. First to simplify cheyali dinni z equals to 1 plus 2i by 1 minus of 1 minus I whole square. 1 plus 2i by 1 minus 1 minus I whole square, a minus b whole square, 1 plus I square minus 2i. That equals to 1 plus 2i by 1 minus, idi 1, I square ante minus 1 minus 2i. So 1 1 cancel aipothundi. 1 plus 2i by 1 minus, minus into minus plus aipothundi 2i. So, ఈ రెండు క్యాన్సిల్ అయిపోయి 1 వస్తుంది. సో జెడ్ ఈక్వల్స్ టు 1. ఆర్గ్యుమెంట్ ఆఫ్ జెడ్ అంటే ఏంటి? టాన్ ఇన్వర్స్ వై బై ఎక్స్, ఎక్స్ వాల్యూ గ్రేటర్ దాన్ 0, వై కూడా గ్రేటర్ దాన్ 0. ఎక్స్ ఇక్కడ ఎంత ఉంది, వై ఎంత ఉంది, 0 ఉంది. సో టాన్ ఇన్వర్స్ 0 బై 1 దట్ ఈక్వల్స్ టు టాన్ ఇన్వర్స్ ఆఫ్ 0 ఎంత, 0. సో ఆర్గ్యుమెంట్ ఆఫ్ జెడ్ ఎంత వచ్చింది, 0. If 1 minus I, 2 minus I, 3 minus I, so on, up to n minus I equals to x minus I y. Then prove that 2 into 5 into 10 up to 1 plus n whole square equals to x square plus y square. 1 plus n square అనుకుంటున్నది. బుక్ లో 1 plus n whole square ఇచ్చాడు, బట్ ఇది 1 plus n square. చిన్న కరెక్షన్. సొల్యూషన్, బోత్ సైడ్స్ మాడ్యులస్ అప్లై చేద్దాం. గివెన్ మనకి ఏమి ఇచ్చాడు, 1 minus i, 2 minus i, 3 minus i, so on up to n minus i equals to x minus i y. Applying modulus on both sides. One minus psi modulus, two minus psi, three minus psi, so on modulus n minus psi equals to modulus x minus psi. Root over 1 square plus minus 1 square, root over 2 square plus minus 1 square, root over 3 square plus minus 1 square, so on root over n square plus minus 1 square equals to root over x square plus y square. Both sides root remove chesthe ante squaring both sides chesam ante appudu root is root cancel aipothundi kada. 1 square plus 1 2 avutundi. 2 square ante 4 plus 1 5, 3 square into 9 plus 1, 10, so on. This is n square plus 1, 1 plus n square equals to x square plus y square. If the real part of z plus 1 by z plus I is 1, then find the locus of z. ఫస్ట్ మనం దీన్ని సింప్లిఫై చేయాలి. సింప్లిఫై చేసిన తర్వాత దాని రియల్ పార్ట్ తీసుకుంటే ఆ వాల్యూ అనేది, రియల్ పార్ట్ అనేది 1 కి ఈక్వల్ చేస్తే అప్పుడు లోకస్ ఆఫ్ z అనేది వస్తుంది. ఫస్ట్ మనం z అంటే x ప్లస్ iy గా కన్సిడర్ చేద్దాం. x plus iy మనం ఫస్ట్ నుంచి తీసుకుంటున్న వాల్యూస్, కాంప్లెక్స్ నెంబర్ తీసుకోవడమే x plus iy. సో ఇప్పుడు x plus iy అయినప్పుడు z plus 1 by z plus i ఏమవుతుంది, x plus iy plus 1 by x plus iy plus i. ఇక్కడ రియల్ పార్ట్ ని ఇమాజినరీ పార్ట్ ని సెపరేట్ చేస్తున్నాను. x plus 1 plus iy by x plus i ని కామన్ తీస్తే y plus 1.
ఇప్పుడు దీన్ని రేషనలైజ్ చేయాలి. రేషనలైజ్ చేసినప్పుడు ఇక్కడ ఏంటి x మైనస్ వస్తుంది, x మైనస్ i ఇంటూ y ప్లస్ 1 బై x మైనస్ i ఇంటూ y ప్లస్ 1. సో ఈ రెండు మల్టిప్లై చేస్తే ఫస్ట్ రియల్ పార్ట్, రియల్ పార్ట్ x ప్లస్ 1 ఇంటూ x, రియల్ పార్ట్ ఇమాజినరీ పార్ట్ మైనస్ i ఇంటూ x ప్లస్ 1 ఇంటూ y ప్లస్ 1, ఇమాజినరీ అండ్ రియల్ ప్లస్ i x ఇంటూ y, x y ప్లస్ ఇంటూ మైనస్ మైనస్ i ఇంటూ i, i స్క్వేర్ y ఇంటూ y ప్లస్ 1 హోల్ బై a ప్లస్ b ఇంటూ a మైనస్ b, a స్క్వేర్ మైనస్ b స్క్వేర్ అంటే i స్క్వేర్ ఇంటూ 1 y ప్లస్ 1 హోల్ స్క్వేర్. ఇప్పుడు దీన్ని సింప్లిఫై చేయాలి. x ఇంటూ x, x స్క్వేర్ ప్లస్ x మైనస్ i ఇంటూ xy ప్లస్ x ప్లస్ y ప్లస్ 1 ప్లస్ i xy మైనస్ i స్క్వేర్ అంటే ప్లస్ మైనస్ 1 ప్లస్ అయిపోతుంది y స్క్వేర్ y ఇంటూ y, y స్క్వేర్ ప్లస్ y హోల్ బై x స్క్వేర్, i స్క్వేర్ అంటే మళ్ళీ y 1 అయిపోతుంది ప్లస్ 1 ఇంటూ y స్క్వేర్ ప్లస్ 1 ప్లస్ 2y, 5 ప్లస్ 1 హోల్ స్క్వేర్, x స్క్వేర్ ప్లస్ x ప్లస్ y స్క్వేర్ ప్లస్ y మైనస్ i ఇంటూ xy రెండిట్లో i ని కామన్ తీసుకున్నాను, xy ప్లస్ x ప్లస్ y ప్లస్ 1 మైనస్ కామన్ తీసేసరికి ఇది కూడా మైనస్ xy అవుతుంది, xy xy క్యాన్సిల్ అయిపోతుంది, x స్క్వేర్ ప్లస్ ఇక్కడ ఏమైనా క్యాన్సిల్ అవుతాయా లేదు, x స్క్వేర్ ప్లస్ y స్క్వేర్ ప్లస్ x ప్లస్ y మైనస్ i ఇంటూ x ప్లస్ y ప్లస్ 1 హోల్ బై x స్క్వేర్ ప్లస్ y స్క్వేర్ ప్లస్ 2y ప్లస్ 1. ఇందులో రియల్ పార్ట్ అన్నది కూడా 1కి ఈక్వల్ అని చెప్పాడు. సో రియల్ పార్ట్ ఆఫ్ జెడ్ ప్లస్ 1 బై జెడ్ ప్లస్ i ఏమవుతుంది, ఇందులో రియల్ పార్ట్ సపరేట్ చేసేద్దాం. ఇక్కడ x స్క్వేర్ ప్లస్ y స్క్వేర్ ప్లస్ x ప్లస్ y బై x స్క్వేర్ ప్లస్ y స్క్వేర్ ప్లస్ 2y ప్లస్ 1 మైనస్ i ఇంటూ x ప్లస్ y ప్లస్ 1 బై x స్క్వేర్ ప్లస్ y స్క్వేర్ ప్లస్ 2y ప్లస్ 1. సో రియల్ పార్ట్ ఏంటి, ఇది ఈక్వల్స్ టు 1 అన్నాడు కదా. సో రియల్ పార్ట్ ఏమొస్తుంది, x స్క్వేర్ ప్లస్ y స్క్వేర్ ప్లస్ x ప్లస్ y బై x స్క్వేర్ ప్లస్ y స్క్వేర్ ప్లస్ 2y ప్లస్ 1 ఈక్వల్స్ టు 1. ఈ ఎక్స్ స్క్వేర్ ప్లస్ డినామినేటర్ని అటు పంపించేస్తున్నాను, ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ప్లస్ ఎక్స్ ప్లస్ 1 ఈక్వల్స్ టు 1 ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ప్లస్ 2y ప్లస్ 1. బోత్ సైడ్స్ ఎక్స్ స్క్వేర్ వై స్క్వేర్ అనేవి క్యాన్సిల్ అయిపోతున్నాయి. ఈ 2y ప్లస్ 1 ఇటు తీసుకొచ్చేద్దాం, ఎక్స్ ప్లస్ వై మైనస్ 2y మైనస్ 1 ఈక్వల్స్ టు 0, ఎక్స్ మైనస్ 2y మైనస్ వై మైనస్ 1 ఈక్వల్స్ టు 0. దిస్ ఈస్ ద లోకస్ ఆఫ్ సెట్. ఇఫ్ మాడ్యులస్ జెడ్ మైనస్ 3 ప్లస్ i ఈక్వల్స్ టు 4, డిటర్మైన్ ద లోకస్ ఆఫ్ జెడ్. దిస్ ఈస్ ఇంపార్టెంట్. మనకు లోకస్ ఆఫ్ జెడ్ అని అన్నాడు అంటే జెడ్ని మనం ఎక్స్ ప్లస్ ఐవైగా తీసుకోవాలి, జెడ్ ఈక్వల్స్ టు ఎక్స్ ప్లస్ ఐవై. మాడ్యులస్ జెడ్ మైనస్ 3 ప్లస్ ఐ ఈక్వల్స్ టు 4. సో మాడ్యులస్ జెడ్ అంటే ఏంటి, ఎక్స్ ప్లస్ ఐవై మైనస్ 3 ప్లస్ ఐ ఈక్వల్స్ టు 4. ఈ మూడు పాయింట్లు పెట్టండి.
real part imaginary part ni separate chestanu modulus x minus 3 plus I into y plus 1 equals to 4 modulus kabatte em avutundi root over x square plus y square x square ante enti x minus 3 whole square y square ante enti y plus 1 whole square equals to 4 x minus 3 whole square स्क्वेयर रूट स्क्वेयरिंग बोथ सैड्स रूट सिंपल मन की एक्स स्क्वेयर एक्स माइनस थ्री होल स्क्वेयर प्लस वाई प्लस वन होल स्क्वेयर इक्वल्स टू फोर स्क्वेयर एक्स माइनस थ्री होल स्क्वेयर एक्स स्क्वेयर प्लस नाइन माइनस सिक्स एक्स प्लस वाई स्क्वेयर प्लस वन प्लस टू वाई इक्वल्स टू सिक्सटीन फोर फोर सिक्सटीन आ सिक्सटीन इटकोद एक्स स्क्वेयर प्लस वाई स्क्वेयर माइनस सिक्स एक्स प्लस टू वाई नाइन प्लस वन प्लस टेन माइनस सिक्सटीन इक्वल्स टू जीरो एक्स स्क्वेयर प्लस वाई स्क्वेयर माइनस सिक्स एक्स प्लस टू वाई माइनस सिक्स इक्वल्स टू जीरो दिस इज द लोकस ऑफ जेड If z1 comma z2 are two non-zero complex numbers, z1 equals to x1 plus iy1 and z2 equals to x2 plus iy2. Mod z1 plus z2 equals to mod z1 plus mod z2 వడిచిన కండిషన్ ఇది దాన్ని తీసుకొచ్చి ప్రూవ్ చేయమన్నాడు ఏంటి ఆర్గ్యుమెంట్ z1 minus ఆర్గ్యుమెంట్ z2 equals to 0 అని ప్రూవ్ చేయాలి ఫస్ట్ z1 z2 వాల్యూస్ వేద్దాం మాడ్యులస్ x1 plus iy1 plus x2 plus iy2 equals to మాడ్యులస్ x1 plus iy1 प्लस मॉड्यूलस एक्स टू प्लस आई वाई टू इधर रियल पार्ट इमेजिनरी पार्ट सेपरेट चेस्तुन्नानु एक्स वन प्लस एक्स टू प्लस आई इंटू वाई वन प्लस वाई टू मॉड्यूलस मॉड्यूलस एक्स वन प्लस आई वाई वन प्लस मॉड्यूलस एक्स टू प्लस आई वाई टू मॉड्यूलस अंटे मनकु ऑलरेडी तेलुसु रियल पार्ट होल स्क्वेर प्लस इमेजिनरी पार्ट होल स्क्वेर रूट ओवर एक्स वन प्लस एक्स टू होल स्क्वेर प्लस वाई वन प्लस वाई टू होल स्क्वेर इक्वल्स टू रूट ओवर एक्स वन स्क्वेर प्लस वाई वन स्क्वेर प्लस रूट ओवर एक्स टू स्क्वेर प्लस स्क्वेरिंग बोथ साइड्स ये रूट कैंसल अयिपोतुंदि एक्स वन प्लस एक्स टू होल स्क्वेर प्लस वाई वन प्लस वाई टू होल स्क्वेर इक्वल्स टू ए प्लस बी होल स्क्वेर अवुतुंदि x1 square plus y1 square plus x2 square plus y2 square plus 2 root x1 square plus y1 square into root x2 square plus y2 square simplify చేద్దాం x1 square plus x2 square plus 2x1 x2 plus y1 square plus y2 square प्लस टू वाई वन वाई टू इक्वल्स टू एक्स वन स्क्वेर प्लस वाई वन स्क्वेर प्लस एक्स टू स्क्वेर प्लस वाई टू स्क्वेर प्लस टू रूट एक्स वन स्क्वेर प्लस वाई वन स्क्वेर रूट एक्स टू स्क्वेर प्लस वाई टू स्क्वेर वाई वन स्क्वेर वाई टू स्क्वेर कैंसल अलगे एक्स वन स्क्वेर एक्स टू स्क्वेर कैंसल इकड़े इंका टू कॉमन तीस्ते x1 x2 plus y1 y2 equals to 2 root over x1 square plus y1 square root over x2 square plus y2 square 2 2 cancel అయిపోతుంది మళ్ళీ స్క్వేరింగ్ బోత్ సైడ్స్ చేద్దాం అప్పుడు ఇది a plus b హోల్ స్క్వేర్ అవుతుంది రెండిటికి స్క్వేర్ అయిపోతాయి x1 x2 plus y1 y2 హోల్ స్క్వేర్ equals to x1 square plus y1 square into x2 square plus y2 square simplify చేద్దాం x1 square x2 square plus y1 square y2 square
प्लस टू एक्स वन एक्स टू वाई वन वाई टू रेंडु मल्टिप्लाई चेद्दाम एक्स वन स्क्वेर एक्स टू स्क्वेर प्लस एक्स वन स्क्वेर वाई टू स्क्वेर प्लस वाई वन स्क्वेर एक्स टू स्क्वेर प्लस वाई वन स्क्वेर वाई टू स्क्वेर एक्स वन स्क्वेर एक्स टू स्क्वेर वाई वन स्क्वेर वाई टू स्क्वेर कैंसिल अयिपोतुंदि इंका टू एक्स वन एक्स टू वाई वन वाई टू तीसुकेल्पोदाम अप्पुडु एक्स वन स्क्वेर वाई टू स्क्वेर प्लस एक्स टू स्क्वेर वाई वन स्क्वेर माइनस टू एक्स वन एक्स टू वाई वन वाई टू इक्वल्स टू जीरो ఇది ఎలా ఉంది x1 y2 minus x2 y1 whole square ఫామ్ లో ఉంది చూడండి x1 y2 minus x2 y1 అప్పుడు ఏమవుతుంది x1 square y2 square plus x2 square y1 square minus 2 x1 y2 x2 y1 సో దాన్ని అలా రాసుకోవచ్చు x1 y2 minus x2 y1 whole square equals to 0 దట్ ఇంప్లైస్ x1 y2 minus x2 y1 equals to 0 x1 y2 equals to x2 y1 y2 by x2 ఇక్కడ x2 ని తీసుకొచ్చాను x1 అటు పంపిస్తున్నా y1 by x1 బోత్ సైడ్స్ మనం tan ని అప్లై చేసుకుందాం tan inverse y2 by x2 equals to tan inverse y1 by x1 ఇది ఏమవుతుంది ఆర్గ్యుమెంట్ ఆఫ్ z1 అవుతుంది ఇది ఆర్గ్యుమెంట్ ఆఫ్ z2 అవుతుంది ఈక్వల్స్ టు ఆర్గ్యుమెంట్ ఆఫ్ z1 ఆర్గ్యుమెంట్ z2 నడి తీసుకెళ్తే ఏమవుతుంది ఆర్గ్యుమెంట్ z1 మైనస్ ఆర్గ్యుమెంట్ z2 ఈక్వల్స్ టు 0 ప్రూవ్ చేయమన్నది వచ్చేస్తుంది These are the homework problems you should complete. Find the equation of the perpendicular bisectors of a line segment joining the points 7 plus 7a, 7 minus 7a in argon plane and ichchadu. Line joining points ante enti? Idi oka point. ఇదొక పాయింట్ ఇది ఏ ఇది బి అనుకుంటే ఏ అనేది సెవెన్ ప్లస్ సెవెన్ ఐ అంటే సెవెన్ కామా సెవెన్ అనే పాయింట్ వస్తుంది బి సెవెన్ మైనస్ సెవెన్ ఐ అంటే ఎక్స్వై వాల్యూస్ తీసుకుంటున్నాను సెవెన్ కామా మైనస్ సెవెన్ దీనికి పర్పెండిక్యులర్ బైసెక్టర్ అన్నాడు బైసెక్టర్ అంటే ఏంటి రెండింటికి మిడిల్లోనే వెళ్ళాలి అది పర్పెండిక్యులర్గా ఉండాలి ఈ పాయింట్స్ అం పి అనుకుందాం ఇది జెడ్ అనుకుందాం ఇది జెడ్ వన్ ఇది జెడ్ టూ सो ई टू पॉइंट्स की ओक लाइन जॉइनिंग पॉइंट्स की पर्पेंडिकुलर बाइसेक्टर अने पॉइंट उंटे आ इक्वेशन अने वाड़ी कावाली सो इला अंटे जेड वन माइनस जेड इक्वल्स टू जेड माइनस जेड टू अवुतुंदी कदा जेड वन माइनस जेड इक्वल्स टू जेड माइनस जेड टू सो इप्पुडु मन की वाल्यूस तेलुसु z1 तेलुसु लेट z इक्वल्स टू x प्लस iy z1 इक्वल्स टू 7 प्लस 7i z2 इक्वल्स टू 7 माइनस 7i सो इप्पुडु दींट्लो सब्स्टिट्यूट चेद्दाम मॉड्यूलस z1 अंटे 7 प्लस 7i माइनस x वैल्यू z वैल्यू x माइनस iy equals to x plus iy minus z2 value minus 7 minus of minus plus 7i modulus imaginary part real part separate chestunnanu 7 minus x plus i into 7 minus y equals to x minus 7 plus i into y plus 7 మాడ్యులస్ ఉంది కాబట్టి ఏమవుతుంది స్క్వేర్ రూట్ వస్తుంది కదా రూట్ ఓవర్ 7 మైనస్ x హోల్ స్క్వేర్ ప్లస్ 7 మైనస్ y హోల్ స్క్వేర్ ఈక్వల్స్ టు స్క్వేర్ రూట్ ఆఫ్ x మైనస్ 7 హోల్ స్క్వేర్ ప్లస్ y ప్లస్ 7 హోల్ స్క్వేర్
squaring both sides. Root cancel అయిపోతుంది. 7 minus x whole square plus 7 minus y whole square equals to x minus 7 whole square plus y plus 7 whole square. Simplify చేద్దాం. 49 plus x square minus 14x plus 49 plus y square minus 14y. X square plus 49 minus 14x plus y square plus 49 plus 14y. X square, y square, x square, y square. 49 ఇక్కడ ఉంది, ఇక్కడ ఉంది. ఇక్కడ 49, ఇక్కడ 49 క్యాన్సిల్ అయిపోయింది. 14x కూడా క్యాన్సిల్ అయిపోతున్నట్టు ఉంది. మైనస్ 14x, మైనస్ 14x. ఈ 14y ని అది తీసుకెళ్దాం. ఏమవుతుంది? 14y plus 14y equals to 0. ఇక్కడ డైరెక్ట్ క్యాన్సిల్ చేసేయచ్చు. x మైనస్ 7, 7 మైనస్ x. బట్ నేను సింప్లిఫై చేస్తాను. 28y ఈక్వల్స్ టు 0. దట్ ఇంప్లైస్ y ఈక్వల్స్ టు 0. దిస్ ఈస్ ద ఈక్వేషన్ ఆఫ్ Find the equation of the straight line joining points minus 9 plus 6i, 11 minus 4i in the argon plan. ప్రీవియస్ సమ్ లోనే టూ లైన్ జాయినింగ్ పాయింట్స్ ఇచ్చాడు. దానికి పర్పెండిక్యులర్ బైసెక్టర్ చేసే పాయింట్ అన్నది ఉంటే దాని యొక్క లైన్ ఈక్వేషన్ అడిగాడు. బట్ ఇక్కడ మనకి ఏమి ఇచ్చాడు? టూ లైన్ జాయినింగ్ పాయింట్స్ ఇచ్చాడు. పాయింట్స్ ఇచ్చి ఆ స్ట్రైట్ లైన్ యొక్క ఈక్వేషన్ అడిగాడు. మనకి స్ట్రైట్ లైన్స్ లోనే ఆల్రెడీ ప్రీవియస్ లాస్ట్ ఇయర్ లో చెప్పుకున్నాం ఎలాగంటే ఒక టూ పాయింట్స్ ఇచ్చి దాని స్ట్రైట్ లైన్ ఈక్వేషన్ అంటే ఏంటి, టూ పాయింట్స్ యొక్క స్లోప్ ఫైండ్ అవుట్ చేసి ఒక పాయింట్ ని తీసుకొని ఆ పాయింట్ తో పాటు మనం సాల్వ్ చేస్తాం. బట్ ఇక్కడ మనకి కాంప్లెక్స్ నెంబర్స్ కి వచ్చేసరికి మనం కాంప్లెక్స్ నెంబర్స్ మెథడ్ లోనే చేయాలి. ఇది జెడ్ జెడ్ వన్ తీటా అనుకుంటే ఇప్పుడు మనకి జెడ్ వన్ ఏంటి, మైనస్ 9 బై 6, మైనస్ 6, 11 కమా మైనస్ 4, ఎక్స్ కమా వై. సో మనకి ఇక్కడ లైన్ జాయినింగ్ పాయింట్స్ ఇచ్చేసరికి ఆర్గ్యుమెంట్ ఆఫ్ జెడ్ వన్ మైనస్ జెడ్ బై జెడ్ మైనస్ జెడ్ టూ ఈక్వల్స్ టు 0 కానీ పై కానీ అవుతుంది. మనకు కాంప్లెక్స్ నెంబర్స్ కి వచ్చేసరికి ఆల్రెడీ మనం ప్రీవియస్ లో ఇది డిస్కస్ చేసుకున్నాం. ఈ డయాగ్రామ్ మీరు ముందు చూస్తే గుర్తొస్తుంది. Let z equals to x plus iy, z1 equals to minus 9 plus 6i, z2 equals to 11 minus 4i. Argument of z minus z1 by z minus z2 equals to 0 or 5. మనం 0 తో చేసుకుంటే ఈజీగా వస్తుంది. 0 తీసుకుందాం. ఆర్గ్యుమెంట్ ఆఫ్ జెడ్ అంటే ఏంటి, ఎక్స్ ప్లస్ ఐవై మైనస్ జెడ్ వన్ అంటే మైనస్ ఆఫ్ మైనస్ 9 ప్లస్ 6i బై ఎక్స్ ప్లస్ ఐవై మైనస్ జెడ్ టూ అంటే 11 మైనస్ 4i ఈక్వల్స్ టు 0. సింప్లిఫై చేద్దాం. ఆర్గ్యుమెంట్ ఆఫ్ రియల్ పార్ట్ తీసుకుంటున్నాను, ఎక్స్ ప్లస్ 9 ప్లస్ ఐ ఇంటూ వై మైనస్ 6 బై ఎక్స్ మైనస్ 11 ప్లస్ ఐ ఇంటూ వై ప్లస్ 4 ఈక్వల్స్ టు 0. రేషనలైజ్ దిస్ ఆర్గ్యుమెంట్ ఆఫ్ ఎక్స్ ప్లస్ 9 ప్లస్
plus I into y minus 6 by x minus 11 plus I into y plus 4. Denominator तो rationalize चेसनानु, x minus 11 minus I into y plus 4 by x minus 11 minus I into y plus 4 equals to 0. Argument of real part ni imaginary part ni separate chestunanu x plus 9 into x minus 11 malli ikkada ee rendu minus I square into y minus 6 into y plus 4 minus I square ante plus ayipothundi y minus 6 into y plus 4 idi real part plus I into इमेजिनरी पार्ट ई रेंडु अवुतायि कदा आई इंटू एक्स माइनस 11 इंटू वाई माइनस 6 इक्कड़ माइनस आई वस्तुंदी सो माइनस एक्स प्लस 9 इंटू वाई प्लस 4 इदी इमेजिनरी पार्ट बाय ए माइनस ए प्लस बी इंटू ए माइनस बी x minus 11 whole square minus I square and plus I put on the y plus 4 whole square equals to 0. Argument of x plus I y and ante tan inverse y by x kada tan inverse y emo idi x emo idi chestunna tan inverse y x minus 11 into y minus 6 minus x plus 9 into y plus 4 by x value x plus 9 into x minus 11 minus x minus sorry plus y minus 6 into y plus 4 equals to 0. ఈ tan inverse అడితే ఏమవుతుంది tan inverse of 0 అంటే ఇది 0 అయిపోతుంది x minus 11 into y minus 6 minus x plus 9 into y plus 4 whole by x plus 9 into y x minus 11 plus y minus 6 into y plus 4 equals to 0. Denominator 0 అయిపోతుంది అప్పుడు ఓన్లీ న్యూమరేటరే ఉంటుంది ఎక్స్ మైనస్ 11 ఇంటూ వై మైనస్ 6 మైనస్ ఎక్స్ ప్లస్ 9 ఇంటూ వై ప్లస్ 4 ఈక్వల్స్ టు 0. ఇది సింప్లిఫై చేసేద్దాం ఎక్స్ వై మైనస్ 11 వై మైనస్ 6 ఎక్స్ ప్లస్ 66 మైనస్ ఎక్స్ వై మైనస్ 4 ఎక్స్ minus 9 by minus 36 equals to 0. xy xy cancel అయిపోతుంది minus 6x minus 4x minus 10x minus 11y minus 9y minus 20y plus 66 minus 36 plus 30 equals to 0. అంతా కూడా 10 తో క్యాన్సిల్ అయిపోతుంది మైనస్ 10 తో క్యాన్సిల్ చేస్తే ఎక్స్ ప్లస్ 2y ప్లస్ 3 ఈక్వల్స్ టు 0. దిస్ ఇస్ ద ఈక్వేషన్ సారీ మైనస్ 3 Find the eccentricity of the ellipse whose equation is modulus z minus 4 plus modulus z minus 12 by 5 equals to 10. ఈ
సమ్ మనకి 2b లోని ఎలిప్స్ అనే చాప్టర్ ఉంది ఆ ఎలిప్స్ అనే చాప్టర్ లోని మనకి ఒక ఈక్వేషన్ ఉంటుంది sp + s'p = 2a అని మీకు ఎలిప్స్ చాప్టర్ చెప్పినప్పుడు ఇది ఎలా వేసానో అన్నది అర్థమవుతుంది सो इध एक्सप्लेन चेयडानिकि एम लेदु मीकु एलिप्स चाप्टर चेप्पिनप्पुडु इदि अर्थमवुतुंदि सो ई इक्वेशन अनेदि ई फार्मेट लो उंदि sp plus s dash p equals to 10 सो दानि प्रकारं मनकि 2a एम वच्चिंदि 10 एसेंट्रिसिटी अडिगाडु एसेंट्रिसिटी अंटे e सो e नि फाइंड आउट चेयालि 2a equals to 10 a equals to 5 मनकि एलिप्स लोने 2 एस एस डैश डिस्टेंस अन्नदी 2ae अन्नमाट फ्रम एलिप्स अक्कड चेप्पिनप्पुडु मीकु अर्थम अवुतुंदि एलिप्स नुंचि एस एस डैश ईक्वल्स टू 2ae मनकि एस पॉइंट तेलुसु कदा एस अंटे एमनुकुन्नाम 4, 0 एस डैश अनेदि 12/5, 0 पॉइंट अवुतुंदि सो एस डैश रेंडिंटि डिस्टेंस अन्नदि 2ae ईक्वेशन अन्नदि मनकि एलिप्स लो वस्तुंदि सो ई 2 डिस्टेंस फाइंड आउट चेद्दाम रूट ओवर 4 माइनस जी सॉरी 12/5 होल स्क्वेयर प्लस 0 माइनस 0 होल स्क्वेयर इक्वल्स टू 2 इंटू 5 इंटू ई అవసరం లేదు స్క్వేర్ రూట్ క్యాన్సిల్ అయిపోతుంది 8/5 ఈక్వల్స్ టు 10e e ఈక్వల్స్ టు 8/5 ఇంటూ 10 4/25 eccentricity e equals to 4/25 3 minus z1 by z2 minus z1 another real number show that the points complex numbers z1 z2 z3 అనేవి కొలీనియర్ అని ప్రూవ్ చేయమన్నాడు కొలీనియర్ అవ్వాలి అంటే మనకి ఏంటి స్లోప్ ఆఫ్ ac ఈక్వల్స్ టు స్లోప్ ఆఫ్ ab ఆర్ అని ప్రూవ్ చేస్తే సరిపోతుంది సో ఇప్పుడు మనకి ఇక్కడ ab అంటే ఏముంది z1 పాయింట్ z2 పాయింట్ z3 పాయింట్ abc పాయింట్స్ కింద తీసుకోవాలి ఇక్కడ మనకి రియల్ నంబర్ అన్నాడు రియల్ నంబర్ అంటే ఇమేజినరీ పార్ట్ అనేది 0 అవుతుంది సో ఫస్ట్ దీని రియల్ పార్ట్ ఇమేజినరీ పార్ట్ అనేది మనం ఫస్ట్ సెపరేట్ చేయాలి z1 x1 plus iy1 z2 x2 plus iy2 z3 x3 plus iy3 z3 minus z1 by z2 minus z1 equals to x3 plus iy3 minus x1 minus iy1 by x2 plus iy2 minus x1 minus iy1 x3 minus x1 plus I into y3 minus y1 by x2 minus x1 plus I into y2 minus y1 దీన్ని రేషనలైజ్ చేస్తే x2 minus x1 minus I into y2 minus y1 by x2 minus x1 minus I into y2 minus y1 multiply చేస్తే real parts చేస్తాను x3 minus x1 into x2 minus x1 plus I into minus I minus I square minus I square అంటే plus అయిపోతుంది y3 minus y1 into y2 minus y1 మళ్ళీ ఇమేజినరీ పార్ట్ I into ఇదంతా రియల్ పార్ట్ వచ్చింది ఇమేజినరీ పార్ట్ ఏమవుతుంది I into x2 minus x1 into y3 minus y1 minus x3 minus x1 into y2 minus y1 whole by
ఎస్ ఏ మైనస్ బి ఇంటూ ఏ ప్లస్ బి అవుతుంది ఎక్స్ టూ మైనస్ ఎక్స్ వన్ హోల్ స్క్వేర్ మైనస్ ఐ స్క్వేర్ అంటే ప్లస్ వన్ అయిపోతుంది వై టూ మైనస్ వై వన్ హోల్ స్క్వేర్. ఇప్పుడు మనకి జెడ్ త్రీ మైనస్ జెడ్ వన్ బై జెడ్ టూ మైనస్ జెడ్ వన్ ఈజ్ ఏ రియల్ నెంబర్. సో ఇమాజినరీ పార్ట్ ఏమవుతుంది? జీరో అవుతుంది. సో ఇప్పుడు ఇమాజినరీ పార్ట్ ఇదే కదా, దాన్ని తీసుకొని జీరోకి ఈక్వల్ చేస్తాం. ఎక్స్ టూ మైనస్ ఎక్స్ వన్ ఇంటూ వై త్రీ మైనస్ వై వన్ మైనస్ ఎక్స్ త్రీ మైనస్ ఎక్స్ వన్ ఇంటూ వై టూ మైనస్ వై వన్ బై ఎక్స్ టూ మైనస్ ఎక్స్ వన్ హోల్ స్క్వేర్ ప్లస్ వై టూ మైనస్ వై వన్ హోల్ స్క్వేర్ ఈక్వల్స్ టు జీరో. లెటర్ జీరోకి జీరో అయిపోతుంది. సో ఎక్స్ టూ మైనస్ ఎక్స్ వన్ ఇంటూ వై త్రీ మైనస్ వై వన్ ఈక్వల్స్ టు ఎక్స్ త్రీ మైనస్ ఎక్స్ వన్ ఇంటూ వై టూ మైనస్ వై వన్ వై త్రీ మైనస్ వై వన్ బై ఎక్స్ త్రీ మైనస్ ఎక్స్ వన్ ఈక్వల్స్ టు వై టూ మైనస్ వై వన్ బై ఎక్స్ టూ మైనస్ ఎక్స్ వన్. సో ద పాయింట్స్ ఏమై రిప్రజెంట్స్ కాంప్లెక్స్ నెంబర్స్. స్లోప్ ఆఫ్ ఏసీ ఈక్వల్స్ టు స్లోప్ ఆఫ్ ఏబి అయ్యింది. ఇక్కడ పాయింట్స్ ఏ ఎక్స్ వన్ వై వన్ బి ఎక్స్ టూ వై టూ సి ఎక్స్ త్రీ వై త్రీ కింద తీసుకుంటే స్లోప్ ఆఫ్ ఏసీ ఈక్వల్స్ టు స్లోప్ ఆఫ్ ఏబి అయ్యింది కదా ఇక్కడ. సో ఏమవుతుంది ఇక్కడ ఎక్స్ వన్ జెడ్ వన్ జెడ్ టూ జెడ్ త్రీ అనే పాయింట్స్ కదా ఇవి, ది జెడ్ వన్ ది జెడ్ టూ జెడ్ త్రీ. సో అవి కొలీనియర్ అయిపోయి దేర్ఫోర్ ద పాయింట్స్ ఏ ఎక్స్ వన్ వై వన్ బి ఎక్స్ టూ వై టూ సి ఎక్స్ త్రీ వై త్రీ రిప్రజెంట్స్ ద కాంప్లెక్స్ నెంబర్స్. కాంప్లెక్స్ నెంబర్స్ జెడ్ వన్ జెడ్ టూ జెడ్ త్రీ రెస్పెక్టివ్లీ. దెర్ఫోర్ ఏబిసిఆర్ కొలీనియర్ అంటే జెడ్ వన్ జెడ్ టూ జెడ్ త్రీ ఆర్ కొలీనియర్. నెంబర్ జెడ్ హ్యాస్ ఆర్గ్యుమెంట్ తీటా, తీటా అనేది జీరోకి పై బై టూకి మధ్యలో ఉంటుంది అండ్ సాటిస్ఫై ద ఈక్వేషన్ జెడ్ మైనస్ త్రీ ఐ మాడ్యులస్ ఈక్వల్స్ టు పి దెన్ ప్రూవ్ దట్ కాట్ తీటా మైనస్ సిక్స్ బై జెడ్ ఈక్వల్స్ టు ఐ అని ప్రూవ్ చేయమన్నాడు. సో మాకు ఇచ్చింది గివెన్ ఏంటి ఇచ్చాడు మాడ్యులస్ జెడ్ మైనస్ త్రీ ఐ ఈక్వల్స్ టు త్రీ లెట్ జెడ్ ఈక్వల్స్ టు ఎక్స్ ప్లస్ ఐవై. దీన్ని సింప్లిఫై చేస్తే ఏమవుతుంది మాడ్యులస్ ఎక్స్ ప్లస్ ఐవై మైనస్ త్రీ ఐ ఈక్వల్స్ టు త్రీ మాడ్యులస్ ఎక్స్ ప్లస్ ఐ ఇంటూ వై మైనస్ త్రీ ఈక్వల్స్ టు త్రీ. మాడ్యులస్ రిమూవ్ చేస్తే రూట్ ఓవర్ ఎక్స్ స్క్వేర్ ప్లస్ వై మైనస్ త్రీ హోల్ స్క్వేర్ ఈక్వల్స్ టు త్రీ స్క్వేరింగ్ బోత్ సైడ్స్ ఎక్స్ స్క్వేర్ ప్లస్ వై మైనస్ త్రీ హోల్ స్క్వేర్ ఈక్వల్స్ టు త్రీ స్క్వేర్ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ మైనస్ సిక్స్ వై ప్లస్ నైన్ ఈక్వల్స్ టు నైన్ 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 క్యాన్సిల్ అయిపోతుంది. సో ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఈక్వల్స్ టు సిక్స్ వై. మనకి ఇచ్చిన కండిషన్ నుంచి ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఈక్వల్స్ టు సిక్స్ వై అని వచ్చింది. మనకి తెలుసేంటి టాన్ ఇన్వర్స్ వై బై ఎక్స్ ఈక్వల్స్ తీటా ఈక్వల్స్ టు టాన్ ఇన్వర్స్ వై బై ఎక్స్ కదా ఆర్గ్యుమెంట్ అన్నది. సో ఈ టాన్ ఇన్వర్స్ ఏమవుతుంది
both sides tan apply చేస్తే tan theta equals to y by x అదే cot theta ఏమవుతుంది దీనికి రివర్స్ కదా x by y అవుతుంది సో ఇక్కడ మనకు cot theta ఉంది కాబట్టి cot theta ని ఫైండ్ అవుట్ చేసాం ఇప్పుడు వాడి ఇచ్చిన lhs నుంచి rhs ఫైండ్ అవుట్ చేద్దాం cos theta minus 6 by z equals to x by y minus 6 by z అంటే x plus iy దీన్ని మళ్ళీ రేషనలైజ్ చేయాలి x minus iy by x minus iy x by y minus 6 into x minus iy by x square plus y square x minus a plus b into a minus b so x by y minus 6 into x minus iy by దీని ఈక్వేషన్ నంబర్ 1 అనుకుంటే x square plus y square బదులు ఏం రాయొచ్చు 6y since from equation 1 so 6 6 cancel అయిపోతుంది lcm equal కాబట్టి x minus of x minus iy by y x x cancel అయిపోతుంది x minus x plus iy by y iy by y y by cancel అయితే i వస్తుంది ఇదంతా ఏంటి therefore cot theta minus 6 by z equals to I. ఫస్ట్ రోమన్ లో థర్డ్ సమ్ ఉంది కదా షో దట్ ద పాయింట్స్ ఇన్ ద ఆర్గాన్ డయాగ్రామ్ రిప్రజెంటెడ్ బై ద కాంప్లెక్స్ నెంబర్ 2 ప్లస్ 2i మైనస్ 2 మైనస్ 2i మైనస్ 2 రూట్ 3 ప్లస్ 2 రూట్ 3 ఆర్ ద వెర్టిసెస్ ఆఫ్ ఎన్ ఈక్విలేటరల్ ట్రయాంగిల్ అంటే ఈక్విలేటరల్ ట్రయాంగిల్ యొక్క వెర్టిసెస్ అని ప్రూవ్ చేయమన్నాడు ఈక్విలేటరల్ ట్రయాంగిల్ అవ్వాలంటే ఏం అవ్వాలి ఆల్ సైడ్స్ ఆర్ ఈక్వల్ అని ప్రూవ్ చేస్తే సరిపోతుంది సో ఇక్కడ మనం పాయింట్స్ కింద తీసుకోవాలి ఏ అనే పాయింట్ 2 2 బి అనే పాయింట్ మైనస్ 2 మైనస్ 2 సి అనే పాయింట్ మైనస్ 2 రూట్ 3 ప్లస్ 2 రూట్ 3 సో ఇది ఏబి బిసి సిఏ ఈ సైడ్స్ ఫైండ్ అవుట్ చేసి మూడు ఈక్వల్ అయితే ఈక్విలేటరల్ ట్రయాంగిల్ అంటారు అదే మనకి సెకండ్ రోమన్లోని సెకండ్ సమ్ థర్డ్ సమ్ ఉంది ఒకటి స్క్వేర్ అని ప్రూవ్ చేయమన్నాడు ఒకటి రాంబస్ అని ప్రూవ్ చేయమన్నాడు సో దీనికి కూడా స్క్వేర్ అయితే ఏంటి ఫోర్ సైడ్స్ ఈక్వల్ అని ప్రూవ్ చేయాలి అండ్ దెన్ ఆపోజిట్స్ కూడా ఈక్వల్ అని ప్రూవ్ చేస్తే స్క్వేర్ అవుతుంది అదే ఆపోజిట్స్ నాట్ ఈక్వల్ అయితే రాంబస్ అవుతుంది సో ఈ త్రీ సమ్స్ అన్నవి మీరు చేయండి చిల్డ్రన్ దిస్ ఇస్ ద ఎండ్ ఆఫ్ ద దిస్ చాప్టర్ వి విల్ మీట్ ఇన్ నెక్స్ట్ క్లాస్ థ్యాంక్ యూ